สบายดีพี่น้อง สบายดีเอฟซีทุกคนพี่น้อง คนเขาเมี้ยนพี่น้อง เพราะว่ายังจะเทคานขึ้นอยู่เด้นี่พี่น้อง เทคานขึ้นแล้วก็สะลงมานี่ เพราะว่าดินมันยังเอาขึ้นเต็ม ยังบ่ได้เต็มเด้พี่น้อง เพราะว่ามันเทคานเทิง บ่ใจไปสั่งอันเหล็ก จะไปสั่งเหล็กแล้วใจ สั่งแล้ว จักเส้น 44 กับ 45 อีหยัง 44 กับ 55 อีหยัง 45 45 เส้น รวมทั้งเบิด 80 เกือบ 90 เส้นหมดละ อ้าว คือหลายเส้นแท้ มัดแน่ มัดแน่ แล้วเหล็กเส้นมันน่ะเส้นเท่าไหร่วะนี่ จุก จะไปสั่งมื้อนี้นะ 10,000 กว่าบาท เสร็จร้านยายเขียวพี่น้อง ไปเซ็นแต่อยู่ห้านแม่ยายเขียว 12,000 11,000 ประมาณมุง 11,000 12,000 บ่ใจว่า หากว่าเป็นหยังดอกพี่น้อง เฮาก่อนนี่แล้ว แล้วเฮาวันเทคานไว้ แล้วเฮาก็หยุดพี่น้อง เพราะสิหาเงินใช้หนี้ซะก่อน มาแต่หัวแต่สวนแล้วจั่งสิต่อใหม่พี่น้อง เหมือนทั้ง ลงไปหาเงินซะก่อน เดี๋ยวสิมาต่อ มีแต่ตั้งแอวแล้วก็เทคานเมี้ยนเอาดินเขาเต็ม ให้ฝนตกลงมาใส่ให้มันแน่นๆ จั่งสิมาเฮ็ดต่อพี่น้องมื้อนี้ สิเอาเหล็กมาสอดเด้พี่น้อง นี่ๆ สอดตามฮูคานมันนะ นี่ๆ นะ นี่ๆ นะ สอดตามฮูคานมันแล้วก็เทคานมานี่ สุดท้ายกกลำไยเฮาก็รอดพี่น้อง รถบ่ได้ถืกเสย ไว้กินมะม่วงก้อนเขา ว่าง เจ็บท้อง ถอดเสื้อใช้แดดมา ปุ้ย ก็ยอมจะแล้ว เล่นแบบบ่มีไผคือแล้วก็บ่คือไผอีก เออ เอาที่เธอสบายใจ เธอสบายใจถึงได้เธอก็เฮ็ดแนวนั้น มื้อนี้พ่อซีบ่ได้เข้ามาพี่น้อง กับอันยายแปร ได้ยินผัวเพิ่นว่าต่อยงิ้วว่าซั่น แน่ เอาคูนใส่แต่ละห้อง แต่ละห้องเมี้ยน เทคานแล้ว แล้วก็สะลงมันเต็ม บ่ได้พอเด้ พูดไว้นั่นนี่ก็ยังบ่ได้พอเด้ เทคานแล้วมันโยกลงอยู่ น้ำโยกโยกโยกเกือบหลายเต็ม เสื้อดินในเสื้อขาวซะ ตักเอาขาคุณน้ำเลยเนาะผู้ ใส่รถ ระดับมันน่ะนั่นน่ะ แต่เอาประมาณ 20 แล้ว โอ้ย เบิดในหนานี่มันก็พอเลยนะนี่ ปู้ เจ้าบ่แดดบ่พี่ แดดดู แดดมันปากกะโต เคยเป็นอย่างเงี้ยเห็นแล้ว เย็น ฮะ จ้อยก็เผา เอาเว้ย หัวยามเราฮ้อนแล้วก็ปาด ปาด งานเลาะด้วยกัน ปัวบ่สีเฮ็ดแล้วพี่น้อง สิเอามาใส่ 1,000 ก้อนก็ยังเหลืออยู่ซะเนาะ ไอ้เด่นนี่ เหลือ 300 ก้อน สิก่อคันไดนำบ่ เจ็ดขั้นพออยู่บ่ ว่าสิตำอันน่ะซุ่มรอบเถียง เพื่อสิได้ให้พี่พาอีซีนำ ว่าแล้วพี่น้องเอ้ย ว่าโดยเรื่องเนาะพี่น้อง ว่าโดยเรื่องบัดนี้พี่น้องเอ้ย เรื่องหยังที่เรื่องแขวอีซีพี่น้อง โอ้ย มื้อนั้นน่ะเนาะพี่น้อง เขาเว้ากันจังซี่ เรื่องมันมีอยู่ว่า มื้องานเฮือนบ่าวบอยนี่พี่น้อง แล้วเว้ากันเนาะ อีซีมันก็งามเลยนะ เว้ากับไผ เว้ากับใหญ่สอนบ่ แม่น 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 ในคลิปนั้นก็ไปได้ยินกัน สิได้ฟังอยู่พี่น้อง อีซีมันงามได๋ พากันเว้ากันน่ะนะพี่น้อง หุ่นห้อยมันก็งาม หากมันเสียอย่างเดียว เว้ากันน่ะนะ เสียแต่แขวมัน โอ้ย แขวก็คือว่าเลยเนาะ ว่าเว้ากันมื้อนั้นนะพี่น้อง มันเป็นอันน่ะ อิหยังก็เป็นลำพนาด อยู่ดีๆ มันก็ไหลเองมัน เลือดก็ว่านะ เว้าพื้นแบบคันมันไปเฮ็ดกัน ไปถอนแขวถอนหยังก็ย้านแบบว่าเลือดมันไหลเลย อย่างามแล้วบัดสิตายซ้ำหั้นนะ อีกอย่างมันก็ต้องใช้เงิน มันก็ต้องใช้เงิน ฐานะก็บ่ได้มี บ่ได้อิหยัง พากันเว้ากันน่ะนะ มื้อนั้นน่ะพี่น้อง พากันเว้ากันมื้อนั้นเนาะ พากันเว้ากันซื่อๆ นี่แหละพี่น้อง เห็นแล้วก็พากันเว้า อีกอย่างเนาะ มันเจิงออกแบบนั้นน่ะ มันก็ต้องใช้เงินอยู่แล้วเนาะพี่น้อง แม่นบ่ เพราะว่ามันแฮงหั้นนะ เห็น ต่อให้บ่แฮงก็ต้องใช้เงิน ความหมายว่านะ แล้วพากันเว้ากันมื้อนั้น แล้วมื้อวานนี่พากันเว้าอีก มื้อวานนี่นะ แล้วมันเว้ามื้อนั้น แล้วมันมีคอมเมนต์เนาะ แล้วเฮาก็เว้าด้วยความเป็นห่วงหั้นนะพี่น้อง ว่าคันไปเฮ็ดก็ โอ้ย แต่เทื่อเลือดมันไหลมันบ่ตุด เฮาก็บ่ฮู้ดอกเนาะ แต่ก็เว้าว่า เทื่อเลือดมันไหลมันบ่ตุด มันบ่เซา บัดสิตายซ้ำ ไปเฮ็ดให้หยัง เพราะว่านะ และมีอันเอฟซีท่านหนึ่งน่ะมาคอมเมนต์ ว่าคันบ่ฮู้แล้วอย่าเว้า อยู่ฝั่งไทยเขาเฮ็ด เขาบ่เห็นตายว่านะ เป็นแบบผู้ซีนี่นะพี่น้อง เขาเฮ็ด เขาคือบ่เห็นตายซั่น ฮู้อยู่เนาะว่าบ่ตายหั้นนะ แต่ว่าเฮาก็คิดย้านหั้นนะพี่น้อง คิดย้าน เพราะอยู่ดีๆ บางเทื่อมันก็ไหล แล้วก็คันไปเฮ็ดนั่นก็ย้านแบบว่ามันไหล เฮาก็ฮู้อยู่ดอกว่าบ่ตายเนาะ แต่มันก็ต้องใช้เงินใช้หยัง แล้วมื้อวานนี่พากันมาเว้าอีก คลิปที่รับเงินนี่นะพี่น้องนี่ มาเว้าในคลิปที่รับเงินนี่เด้ เอาเงินที่บ่าวบอยให้น้องซีนี่ อัน 300,000 นี่เนาะ แล้วพากันเอ่ยคอมเมนต์ตัวนั้นขึ้นมาอีก คอมเมนต์ที่พากันเว้ามื้อนั้นนะ ว่าคันสิมาเถียงขนาดนี้หั้นนะพี่น้อง คันว่ายืนยันแท้ยืนยันว่าหั้นนะ คันสิเถียง คันสิอิหยังขนาดนี้ ความหมายว่าหั้นนะพี่น้อง ก็ฝากเงินมาให้มันเฮ็ดซะ ให้มันไปเฮ็ด ให้มันไปลองเฮ็ด ให้มันฮู้แล้วฮู้รอดซะ ก็ว่าจั่งซี้แหละเนาะ เออ แต่คลิปมื้อวานนี่เฮาก็เว้าว่า เฮาก็สิเว้าทำนองแบบซี้แหละเนาะ แล้วก็มื้อนี้ แล้วก็เห็นอีกคอมเมนต์หนึ่ง อันเพิ่นมาคอมเมนต์นะเนาะ แต่ก็ขอบคุณขอบคุณเอฟซีทุกคนเนาะ ที่เพิ่นก็ไปตอบนำแหน่ล่ะล่ะพี่น้องเอ้ย แล้วก็ เจ้าลบคอมเมนต์นี้แล้วจัง บ่ขออ่านชื่อเนาะ เอฟซีก็อาจสิเห็นในคลิปเนาะ เพราะเฮาบ่อยากอ่านชื่อ ชื่อลาวก็มีอยู่ดอกนั่นนี่ เขาฮักนั่นละ เขาจั่งแนะนำมา บ่แม่นเขาคอมเมนต์มาแบบใดก็ขอให้เขาส่งเงินมาให้โลด เขาย้านผัวสาวสีถิ่ม เพราะนางหาความงามในโตบ่พ้อในโต แต่นางกะทำงานเก่งอยู่ดอก ว่าซี้เนาะพี่น้อง ที่เฮาเว้าออกไปน่ะ เพิ่นเข้าใจความหมายน่ะ ว่าเฮาขอ ว่าขอเงิน ว่าขอให้เขาส่งเงินมาหั้นนะ แต่ความหมายน่ะมันบ่แม่นเนาะ ลาวฟังแล้วลาวบ่เข้าใจหั้นเด้ เฮาบ่ได้ขอ คันขอน่ะ มันบ่แม่นจั่งซี้ ความหมายที่เว้าว่า คันเจ้าสิมาเถียงปานนี้หั้นนะ คันเจ้าสิมาเถียงปานนี้ว่าอยู่ไทยเขาก็เฮ็ด เขาคือยังบ่เห็นตายน่ะ คันสิเถียงปานนี้ก็คือฝากเงินมาโลด เฮาว่าซี้หั้นนะ คันสิมาเถียงปานนี้หั้นนะ คันสิมาเว้าปานนี้น่ะ ฝากเงินมาโลด ให้มันไปเฮ็ดให้มันฮู้แล้วฮู้รอดไป เฮาก็ว่าจั่งซี้แหละเนาะ มันบ่แม่นขอ บ่แม่นว่าสิแบบนะ ว่าให้ส่งเงินมาให้โลด เจ้าเข้าใจ เจ้าข้อยสิว่าจั่งใดเนาะ ข้อยผู้เว้านี่ก็ดี บ่แม่นเขาคอมเมนต์มาแบบใดกะสิขอให้เขาฝากเงินมาให้โลดว่าซั่น เฮาบ่ได้ขอ เฮาบ่ได้ขอ ฟังแหน่ จักสิขอจั่งใดเนาะ กะเว้าอยู่ว่าอัน จักสิว่าจั่งใดเด้ อุกอั่งตังหัวใจนำเด้ เข้าใจอยู่บ่เนาะ คำว่า คันขอ แต่ว่าท่านผู้ใหญ่ใจดี อัน ฝากเงินมาให้น้องสีเฮ็ดแข้วแหน่เด้อ น้องสีอยากเฮ็ดแข้ว อันนี้คือคำที่พากันเว้านะ คือเว้าไปว่า คันเฮ็ดกะย้านหั้นนะ แบบว่าย้านเลือดแข้วมันไหลจั่งซี้นะ และทางนั้นเพิ่นมาคอมเมนต์ว่า อยู่ไทยเขาเฮ็ดเขาบ่เห็นตาย เพราะว่าหั้นนะ กะแม่น กะคือเขาเว้าหั้นแหละ กะแม่นมันบ่ตาย แต่เงินเฮ็ดมันกะบ่มี มันเข้าใจคนละแบบกันนั่นเด้พี่น้อง มันเข้าใจคนละแบบกัน อีสีเนาะ มวยมันขี้ร้ายเลยพี่น้อง มันก็งามได้เลย มันงาม มันก็มีความน่าฮักในตัวไผตัวมันหั้นแหละพี่น้อง มีความงามในแบบของไผของมัน คนเฮานะ ต่อให้สิขี้ร้ายส่ำใดก็มีความงาม มีความน่าฮักในตัวไผตัวมัน ผู้หญิงทุกๆคนนะพี่น้อง ก็คือกับเด็กน้อยหั้นแหละ เด็กน้อยนี่ก็มีความน่าฮักในแบบไผแบบมัน ถึงสิขี้ดื้อ ถึงสิเส้นเล่นส่ำใดก็ดี คนเฮาก็คือกัน และการความงามนี่ก็งามไผงามมันอีกเด้อพี่น้องเด้อ กะซั่นเขาก็ได้ผัวเดียวเมียเดียวกันแหละเนาะ ขี้ร้ายในสายตาคนอื่น งามในสายตาเฮาพี่น้อง ได้พี่น้อง เว้าถึงความงามนี่ ความงามความขี้ร้ายนี่ เฮาสิมาตัดสินแต่เพียงในสายตานี่มันบ่ได้เลยพี่น้อง เพราะคนอื่นเขาบ่ได้แนมคือเฮา ความคิดก็คือกันพี่น้อง คือเฮาเว้าออกไปนี่ ผู้เข้าใจก็เข้าใจนี่ ผู้บ่เข้าใจนี่ก็ยังสิบ่เข้าใจนี่เนาะ บ่เปรียบเทียบคนอื่นนะพี่น้อง เปรียบเทียบใส่ตัวเจ้าของนี่นะพี่น้อง ตัวเฮาเองนี่ บางคนก็บ่ได้ว่าเฮางามพี่น้องเอ้ย บางคนก็ว่างาม แต่ละสายตามันบ่คือกันเนาะ มักบ่คือกันเด้พี่น้องเอ้ย ไผก็คือกันนั่นแหละ ฉะนั้นคนแต่ละคนงามในแบบของไผของมันเนาะ เล่นที่เฮาเว้ากันกับอีซีนะ เฮาหยอกกันตามภาษาเอื้อยน้อง พี่น้องเอ้ย ถึงสิเว้ากันอีหยังก็ดี ส่ำนี้แหละเนาะพี่น้อง